We should leave town for a couple of days. Alex, you, me, vacations. No. Tonight. But you won't go out of town. 이게 이케아에서 산 건데 건강하게 한번 살아보려고. 케이크를 너무 좋아해. 계속 먹더라고. 그러니까 단 거, 디저트류를 너무 좋아해. 나 어쩔 수 없어. 전 언니 그렇게 많이 안 먹는 사람인데. 해보자. 이제 해도 돼. 근데 힘이 많아. 일을 치지 않기 위해서는 신중해야 된다. 짠! 로제 떡볶이. 매운데. 맵지? 야, 이거 중간 맛 나와야 되는 거 아니야? 야, 안 들어. 쪼여졌나? 사이즈 잘못 샀나? 아니 좀 키워보자. 왔는데?
323. 너무 꾸겨 넣는 거 아니야? 맞거든? 아 전에 샀던 거여가지고 사이즈 맞게 산 건데 네, 그래 들어가 그렇지 됐다 됐어 이 정도 맞춰놓으면 이제 쉴 수 있겠지? 근데 내가 발등이 좀 높아 이거가 마음에 들어. 들어가자. 그래. 많이 많이 먹어 너? 많이 먹자. 많이 먹어? 많이 줄게. 싫어. 나도. 라떼로. 라떼용 원두로. 오케이. 아주 좋아. 그래? 내 거에 들어있어 다행이다. 먹겠습니다. 먹어봐. 소스가 더 필요하면 소스를 더 넣어. 나 이제 한번. 색깔 너무 예쁘다. 나는 그거만 먹거든. 오늘은 다른 거 시켜봤어. 진짜 맛있지 않아? 아 나는 이게 내 스타일이야. 그래? 이거 내 스타일 아니야. 근데 먹어봐.
Blink twice to activate the shutter. Notice the numbers are in order. A perfect copy. But the numbers are scrambled. Ask, 60 seconds. Are you sure I shouldn't wear a mask? You know, because I'm not exactly Omar Sharif. I'll play it French. This is your tracking device. This is what you're tracking. Just the
먼지 사. He's going for us. My father told me he wished I hadn't been there. It wasn't worth the trouble. 먼저 태워주시기 바랍니다. 법령에 따라 처벌받습니다. 지하철 이용 중 불법 촬영 피해를 당하였거나 목격하시면 1899-4446 또는 112로 즉시 신고하여 주시기 바랍니다. 감사합니다.